ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ސޫރަތުލް މުއްދައްސިރު، ގްރޭޑް 2. މިއަދުގެ ފިލާވަޅަކީ ބަލައިގެން ކިޔެވުމުގެ ބައިން ސޫރަތުލް މުއްދައްސިރު ކިޔެވުން. ލާނިން އިންޓެންޝަން. އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ސޫރަތުލް މުއްދައްސިރުގެ 1 ވަނަ އާޔަތުން 30 ވަނަ އާޔަތަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ބަލައިގެން ކިޔަން. ސަކްސަސް ކްރައިޓީރިއާ. އަޅުގަނޑު ކާމިޔާބު ދަރިވަރަކަށް ވާނީ ސޫރަތުލް މުއްދައްސިރުގެ 1 ވަނަ އާޔަތުން 30 ވަނަ އާޔަތަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ބަލައިގެން ކިޔުމުން. ތަޢާރަފް. މުއްދައްސިރު ސޫރަތް ބާވާލެއްވުނީ މައްކާގަ. ކީރިތި ޤުރުއާންގެ 74 ވަނަ ސޫރަތް މީ މުއްދައްސިރު ސޫރަތަކީ. މުއްދައްސިރު ސޫރަތުގަ ވަނީ 56 އާޔަތް. މި ސޫރަތުގައިވާ މައިގަނޑު މައުޟޫޢަކީ ދީނަށް ގޮވާލެއްވުމުގަ ގަދައަޅާ މަސައްކަތްކުރުން. މި ސޫރަތުގައި އައިސްފައިވާ މުހިއްމު ނުކުތާތަކަށް ބަލާލަމާ ހިނގާ. ދީނަށް ގޮވާލެއްވުމުގެ މަސްއޫލިއްޔަތާގެން ތެދުވެވަޑައިގަތުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މާތް ﷲ އަމުރު ކުރެއްވުން. މި ވާހަކަތައް އައިސްފައި ވަނީ މި ސޫރަތުގެ 1 ވަނަ އާޔަތުން 7 ވަނަ އާޔަތަށް. ކާފަރުންނަށް ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ވަޢީދުގެ ވާހަކަތައް އައިސްފައި ވަނީ މި ސޫރަތުގެ 8 ވަނަ އާޔަތުން 10 ވަނަ އާޔަތަށް. މާތް ﷲ ގެ އާޔަތްތަކަށް ދެކޮޅު ހަދާ މީހުންގެ ސުލޫކާ ވިސްނުން ހުންނަ ގޮތުގެ މިސާލެއް، އަދި އެބައިމީހުން އެފަދައިން ދެކޮޅު ހަދާ ސަބަބު މި އާޔަތްތަކުގައި ބަޔާންވެފައި ވަނީ އަލްވަލީދު ބުން މުޣީރަތުލް މަޚްޒޫމީގެ ވާހަކައެއް. މި ވާހަކަތައް އައިސްފަ ވަނީ މި ސޫރަތުގެ 11 ވަނަ އާޔަތުން 25 ވަނަ އާޔަތަށް. ކާފިރުވި މީހުންނަށް ﷲ ތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ނަރަކައަކީ ކޮން ތަނެއްކަން ބަޔާންކޮށްދެއްވުން އަދި ނަރަކައިގެ ބަނޑޭރީންގެ ސިފަތައް ބަޔާންކޮށްދެއްވުން. މި ވާހަކަތައް އައިސްފަ ވަނީ މި ސޫރަތުގެ 26 ވަނަ އާޔަތުން 31 ވަނަ އާޔަތުގެ ނިޔަލަށް. މުސްލިމުންނާ މުޖްރިމުންގެ ދެމެދުގައި ދެކެވޭނެ ވާހަކަ ބަޔާންކުރެއްވުން. މި ވާހަކަތައް އައިސްފަ ވަނީ މި ސޫރަތުގެ 42 ވަނަ އާޔަތުން 47 ވަނަ އާޔަތާ ހަމަޔަށް. މާތް ﷲ ގެ އާޔަތްތައް އަޑުއިވޭ އިރު މުޝްރިކުންގެ ޙާލަތު ބަޔާންކޮށްދެއްވާފަ މިވަނީ މި ސޫރަތުގެ 49 ވަނަ އާޔަތުން 56 ވަނަ އާޔަތަށް. މި ސޫރަތުން ލިބިދޭ މުހިއްމު ފައިދާތައް. އިސްލާމް ދީނަށް ދަޢުވަތު ދޭން ނުކުންނަ ކޮންމެ މީހަކަށް މަލާމާތާ ފުރައްސާރަ ކުރިމަތިވާނެ. މިފަދަ ޙާލަތްތަކުގައި ކެތްތެރިކަން އިސްކުރުމަށް ﷲ ތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ސޫރަތުގައި އަންގަވާފައިވޭ. އަދި އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަންނަ ކޮންމެ ދާޢީއަކަށްވެސް މެ. މި ވާހަކަ އައިސްފަ މިވަނީ މި ސޫރަތުގެ 7 ވަނަ އާޔަތުގަ. އަވަސް އަރުވާލުމަކާ ނުލާ އޭނާ ލިބިފައިވާ ޢިލްމާ މެދު ފިކުރު ކުރުން އަޅާގެ މައްޗަށް އެދެވިގެންވޭ. ފަހެ އިންސާނާއަކީ އޭނާ ނުދަންނަ ކަންކަމުގެ ޢަދުއްވެކޭ. ﷲ އިންސާނާ ކުރިމަތި ކުރައްވާފައިވާ ބޮޑު ހެވަކަށް ނޭނގި ހުރެ އޭނާއަށް ފުރަގަސް ދެވިދާނެ. މި ވާހަކަތައް އައިސްފަވަނީ 49 ވަނަ އާޔަތުން 51 ވަނަ އާޔަތަށް. އެއްވެސް ޙާލެއްގަ ތިބާ މީހެއްދެކެ ބިރުގެންފި ނަމަ ހަނދާން ކުރާށޭ، އެންމެ ބޮޑަށް ބިރުވެތިވާން ޖެހޭނީ މާތް ﷲ ދެކެ. ތިބާ ފާފައިން އިސްރާފްކޮށްފައިވާ ނަމަ މާޔޫސް ނުވާށޭ. މާތް ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. މި ވާހަކަ އައިސްފާ ވަނީ މުއްދައްސިރު ސޫރަތުގެ 56 ވަނަ އާޔަތުގަ. ނަރަކައިގައި 19 ބަނޑޭރިން ވޭ. މި ވާހަކަ އައިސްފާ ވަނީ 26 ވަނަ އާޔަތުން 30 ވަނަ އާޔަތަށް. ކުދިން، މިސް މިއަދު ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ ރާގެ މަޚްރަޖް. މިއަދު ތިކުދިންގެ ތަޖްވީދުގެ އަކުރަކީ ރާ. އިނގޭ ކުދިން؟ ރާގެ މަޚްރަޖަކީ ދުލުގެ ކޮޅު. ރާ އަދާކުރާނީ ދުލުގެ ކޮޅު ހިރުގަނޑާވީ ފަރާތުން މަތީ ތަލީގެ ކޮޅުގާ ޖައްސައިގެން. ތިކުދިން ވާނެ މި ލޯގަނޑު ކުރިމަތީގަ ހުރެގެން ރާ އަދާކުރާއިރުގަ މަޚްރަޖުގަ ދޫ ޖެހޭތޯ ބަލަން. އިނގޭ ކުދިން؟ ރާ އަދާކުރާއިރު ދޫ އެހާ ބޮޑަށް ތަކްރާރު ނުކުރުމަށް ސަމާލުކަން ދޭންވާނެ. ކުދިންނަށް އިނގޭތަ؟ ރާޔަށް ލިބިގެންވާނެ ތަކްރީރުގެ ސިފަ. އަސްލު އެ ސިފަ ރާޔަށް ލިބިގެން ވަނީ ތަކްރާރު ނުކުރުމަށް އެހާ ބޮޑަށް. އިނގޭ؟ އެހެންމަ ކުދިން ވެސް ވާނެ މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާ ރާ ކިޔާއިރުގަ ތަކްރާރު ނުކުރަން. ރާ މި އަކުރަކީ ބަރުކޮށް އަދި ލުއިކޮށް ވެސް ކިޔޭނެ އަކުރެއް. ކުދިން، ހިނގާ މިސްއާ އެއްކޮށް މުއްދައްސިރު ސޫރަތުގަ ރާ ހިމެނޭ ބައެއް ކަލިމަތައް ކިޔާލަމާ. فأنذر، فأنذر، وربك، وربك، فاهجر، فاهجر، عسير، عسير، وبصر، وبصر، يؤثر، يؤثر. ކުދިން، ދެން މިއޮތީ މިއަދުގެ ތިކުދިންގެ ފިލާވަޅު، އެއީ ސޫރަތުލް މުއްދައްސިރުގެ އެއްވަނަ އާޔަތުން 30 ވަނަ އާޔަތުގެ ނިޔަލަށް. އެހެންމަ ތިކުދިން ވާނެ މިސް ފިލާވަޅު ކިޔާއިރުގަ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން. އިނގޭ ކުދިން؟ بسم الله الرحمن الرحيم. يا أيها المدثر، قم فأنذر، وربك فكبر، وثيابك فطهر، والرجز فاهجر، ولا تمنن تستكثر، ولربك فاصبر، فإذا نقر في الناقور، فذلك يومئذ يوم عسير، على الكافرين غير يسير. ذرني ومن خلقت وحيدا، وجعلت له مالا ممدودا، وبنين شهودا، ومهدت له تمهيدا، ثم يطمع أن أزيد. كلا إنه كان لآياتنا عنيدا. سأرهقه صعودا. إنه فكر وقدر، فقتل كيف قدر، ثم قتل كيف قدر، ثم نظر، ثم عبس وبسر، ثم أدبر واستكبر، فقال إن هذا سأصليه سقر. وما أدراك ما سقر. لا تبقي ولا تذر. لواحة للبشر. عليها 19. ދެން މިއޮތީ ތިކުދިންގެ މިއަދުގެ މަސައްކަތް. މިއަދުގެ މަސައްކަތަކީ ތިރީގަވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ކުދިން، ފުރަތަމަ ސުވާލުގަ މިއޮތީ ރާ އަދާ ކުރާނީ ކިހިނެއް؟ ދެވަނަ ސުވާލުގަ މިއޮތީ މުއްދައްސިރު ސޫރަތް ބާވާލެއްވުނީ ކޮން ރަށެއްގައިތަ؟ ތިންވަނަ ސުވާލުގަ އޮތީ މުއްދައްސިރު ސޫރަތަކީ ކީރިތި ޤުރުއާންގެ ކިތައްވަނަ ސޫރަތް؟ ހަތަރުވަނަ ސުވާލަކީ މުއްދައްސިރު ސޫރަތުގަ ވަނީ ކިތައް އާޔަތް؟ ފަސްވަނަ ސުވާލަކީ މުއްދައްސިރު ސޫރަތުގެ ފުރަތަމަ އާޔަތަކީ ކޮބާ؟ މި ސުވާލުތަކަށް ތިކުދިންވާނެ ވަރަށް ފަރުވާތެރިކަމާއެކު ވިސްނާގެން ޖަވާބު ދޭން. އިނގޭ ކުދިން. ކުދިން، މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިމުމަކާ ހަމަޔަށް އައިސް. އެކަމަކު މިއަދުގެ ފިލާވަޅު ނިންމާލާނީ ވެސް މިސް ތިކުދިންނަށް ނަސޭހަތެއް ދެމުން. ކުދިންނަށް އެނގެއެއްނު މިހާރު ދޯ ކޮރޯނާ ވައިރަސް އުޅޭކަން. އެހެންވީމަ އެއްވެސް ކުއްޖަކު ގެއިން ބޭރަށް ނުނިކުންނައްޗޭ އިނގޭ. ކުދިން ވާނެ ވަރަށް ބަސްއަހާގެން ގޭގަ ތިބެން. އޭރުން އިންޝާﷲ ތިކުދިން ރައްކާތެރިކަމާއެކީގަ ތިބެވޭނީ. އެހެންވީމަ މިސްއާއެކީ ކްލާހުގަ ބައިވެރިވީތީވެ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިސްގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ އެންމެހާ ކުދިންނަށް ރައްކާތެރިކަން ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.